guys, finally the OG GSXR in the house. I know ఈ బ్లాగ్ కోసం చాలా మంది వెయిట్ చేస్తుండే. సో ఇది అన్నమాట మనం ఇంటి నుంచి తీసుకొని వచ్చి ఆఫ్టర్ ఫ్యూ డేస్ చేస్తున్నా ఈ బ్లాగ్. యాక్చువల్లీ కొద్దిగా బండి కూడా ఎక్స్పీరియన్స్ చేశాక చాలా మందికి డౌట్స్ ఉంది అసలు వై డిడ్ యూ చూస్ దిస్ బైక్ బ్రో ఓవర్ S1000RR అది ఇది. ఎప్పుడు మీరే కదా ఎలక్ట్రానిక్స్ గురించి మాట్లాడుతూ ఉంటారు, మరి మీరెందుకు ఎలక్ట్రానిక్స్ లేని బైక్ తీసుకున్నారంటే, సో ఐ టెల్ యూ వన్ థింగ్. ఒకటి ఏంటంటే మేము రేసింగ్ లో ప్రాక్టీస్ చేసేటప్పుడు ఎలక్ట్రానిక్స్ ఉండదు, అండ్ అక్కడ కూడా ఎంతో కొంత స్కిల్స్ నేర్చుకున్నా కాబట్టే నాకు కొద్దిగా ధైర్యం వచ్చింది అనమాట. నాన్ ఎలక్ట్రానిక్స్ అయినా తీసుకుందాంలే అని చెప్పి. అలా అని చెప్పి ట్రాక్ లోది రోడ్ సిచ్యువేషన్ సేమ్ కాదు, టోటల్లీ డిఫరెంట్ సినారియోస్. కాకపోతే నాకు ట్రాక్ ఎక్కడ హెల్ప్ అయింది అంటే పానిక్ బ్రేకింగ్ అవ్వకుండా, ఎవడో సడన్ గా వస్తే గుద్దేసేటప్పుడు నేను ఇలా పానిక్ అయిపోను. సో అలా ఫ్యూ థింగ్స్ ఉంటాయి, ఇన్స్టింగ్స్ ఉంటాయి కదా, ఇన్స్టింగ్స్ అనేవి ఫాస్ట్ అయితే అలాంటి టైంలో ఈ బైక్స్ కి దోస్ విల్ హెల్ప్ అ లాట్. మీరు ఈ బైక్స్ లో ఎంత ఫాస్ట్ గా ఉంటే ఇన్స్టింగ్స్ అంత బెటర్ అనమాట. ఇంకొకటి ఏంటంటే దీస్ బైక్స్ ఆర్ నాట్ ఫర్ గివింగ్, ఎస్పెషల్లీ 1000cc, అండ్ అది కూడా పాత 1000cc. దిస్ ఈజ్ ఏ రా బైక్, నో ఎలక్ట్రానిక్స్, నో ABS, నో ట్రాక్షన్ కంట్రోల్, ఓన్లీ 3 రైడింగ్ మోడ్స్ ఉంది. అండ్ ఇంకొకటే ఒక ఎలక్ట్రానిక్ ఫీచర్ ఏంటంటే దీనికి ఎలక్ట్రానిక్ స్టీరింగ్ డాంపర్ ఉంది, విచ్ ఇస్ నాట్ అడ్జస్టబుల్. దానికి అదే స్పీడ్ లేదా పవర్ మోడ్ బట్టి అడ్జస్ట్ అవుతుంది అనమాట. సో మిగతాదంతా టోటల్లీ ప్రాపర్ రా బైక్ ఇది.